กินน้ำนำไฮ่นาเนาะค่ะเนาะ โหดคือหยังนี่ไถนา สาวดีเป็นคนแบบผู้ชายห้าวๆ เฮ็ดเวียกผู้ชายส่ำหนึ่ง บ่แม่นคุย อย่ามาใกล้ ถือว่าเติบหนึ่ง เท่าทุกมื้อนี่ล่ะ คันได้เฮ็ด แต่ว่าคุมื้อนี้ เฮาก็จะเบิดแฮงไปนำเนาะค่ะเนาะ ตามอายุตามสังขาร ก็อยากลองเบิ่งอยู่ไถนาค่ะ มีนาไถก็บอกสาวรินเด้อ อิหยังวะ 2 ชั่วโมงบ่คะ เพิ่นคือบอกว่าถ่ายทอดสดอะไร อย่าให้ข้อยตกเวทีเด้ ข้อยบ่ทันลงเด้ เอฟซีผู้ใดสิไถนา เอิ้นสาวรินไปไถให้เด้อ ไถควาย สาวรินทำเป็นนะ ไถนาคาดนาเก่ง ยังบ่ลืมค่ะ วิชาเก่านี่ พ่อแม่สอนให้ บ่ลืมเลย เฮ็ด ถือว่าใช้ชีวิตคู่